มีคนถาม หรือว่าหลายคน มีคนถามตลอดทั้งหลายคนนั่นแหละ ถามว่าชาติหน้ามีจริงไหม อดีตชาติมีจริงไหม แนวจั่งซี้ก็ถาม แต่ว่าก็เป็นธรรมดา เขาบ่รู้ เฮาก็ถามคืนว่า มื้ออื่นมีบ่ พรุ่งนี้มีไหม เขาก็ว่ามี เมื่อวานมีไหม เขาก็ว่ามี อ้าว แล้วพิสูจน์ได้ยังไงว่ามันมี ก็มันยังมาไม่ถึง เขาว่า แล้วเมื่อวานเดี๋ยว เอา ก็มันผ่านมาแล้ว แน่ ก็เลยว่าเป็นทฤษฎีและเหตุผลเดียวกันนั่นแหละ มาถามหาฮอดชาติหน้าเฮ็ดหยัง แค่ว่าเฮาให้พิสูจน์ พรุ่งนี้มีไหม ให้เฮาเบิ่งนี่ก็ยังพิสูจน์บ่ได้ แล้วก็ว่าเมื่อวานเนี่ยเอามาให้ดูหน่อยสิ จั่งซี้ ก็เอาให้เฮาเบิ่งบ่ได้ นั่นแหละ บัดเฮาถามคืนว่า ถ้าว่าบางสิ่งบางอย่างที่มันพิสูจน์บ่ได้ บ่ควรเชื่อ เพราะว่าบ่มีหลักฐานทฤษฎีทางวิทยาศาสตร์ ถ้าว่าพิสูจน์บ่ได้ เฮาก็ถามอีก ความโลภของตัวเอง ความอยากของตัวเอง มีไหม เขาบอกว่ามี ก็ซั่นเอามาให้เบิ่งดู โลภหยัง อยากหยัง อยากได้หยัง อยากเป็นหยัง ก็มันคาอยู่ในใจนะ จั่งซั่นแล้ว นั่นแหละจึงบอกว่าธรรมะนี่เป็นเรื่องเฉพาะตนเอง เป็นเรื่องที่พวกเฮาควรน้อมเข้ามาพิจารณาตัวเอง คือเรื่องชาติหน้ามีจริงไหมนั่นแหละ แต่เฮาถามบ่เอาชาติหน้าเด้ เอาพรุ่งนี้มีไหมคือกัน แต่ว่ามาจากอดีตชาติ เฮาก็ว่า เฮาก็บ่เอาฮอดไกลดอก เอาแค่มื้อวาน เอามื้อวานนี่มาเบิ่ง มาพิสูจน์ให้เบิ่งแหน่ กับเอามื้ออื่นมาพิสูจน์ให้เบิ่งแหน่ พรุ่งนี้ เขาก็ว่ามันบ่ทันถึง ก็ว่าเหมือนกันนั่นแหละเนาะ ตอนนี้ที่ว่าถ้าตัวเองมีความโลภนะ มีความอยากได้อยากเป็นน่ะ เอามาพิสูจน์ให้เบิ่งแหน่ อยากได้หยัง อยากเป็นหยังเนี่ย ทีนี้ก็เว้าออกมาตามว่า อยากได้รถได้บ้าน อยากเป็นนั่นเป็นนี่ เป็นผู้มีอำนาจ เป็นผู้บ่เจ็บไข้ได้ป่วย อยากมีทรัพย์สมบัติมากๆ เนี่ย เอามาให้เบิ่งผู้ด่วนที่ว่าอันอยากมีสมบัติทรัพย์มากๆ ก็มันอยู่นี้ มันเป็นความอยากเนี่ย นั่นแหละ จั่งว่ามันบ่สามารถเอาไปเข้าห้องแล็บวิทยาศาสตร์บ่ได้ดอก แต่ว่ามันก็รู้อยู่ในตัวเองนั่นแหละ อันนี้เขาก็ถามต่อ ด้วยยังบ่ยอมนะ แต่ว่าอันอดีตชาติจะพิสูจน์ได้อย่างไร เขาก็ถามแค่ว่าใน 5 ปี 10 ปีที่แล้ว เคยโมโหไผบ่ เคยโกรธใครไหมนะ เคยมี เอา มันคือบ่ลืมซั่น เดี๋ยวตอนนี้ยังโกรธอยู่บ่ ยังโมโห ยังอาฆาตอยู่ อาฆาตอยากให้มันฉิบหาย เอาความโกรธกับความอาฆาตออกมาพิสูจน์ให้เบิ่งแหน่ เอามา ไปเข้าห้องเอ็กซเรย์หรือถ่ายเป็นฟิล์มมาให้เบิ่งนั้นเป็นจั่งใด ก็มันเฮ็ดบ่ได้นะ แล้วก็บอกว่า จะให้ยอมรับในตัวเองเลยว่ามันมีนะ มันเป็นแค่การแสดงความเห็นกันซื่อดอก พวกเฮาก็เอามาคิดเอาตั๊ว ขนาดความโกรธในตัวเจ้าของเองแท้ๆ ในปัจจุบันนี่ มันก็ยังเอามาพิสูจน์ให้เฮาเบิ่งบ่ได้เนาะ สิไปถามมาเฮ็ดหยังล่ะ ชาติหน้าหรือชาติหลัง นั่น เป็นจั่งซั้นตั๊ว ของอยากแท้ๆ ก็ยังบ่ออกมาได้ มันก็แสดงออกทางกายและวาจานั่นแหละ นั่นแหละตัวตนแท้ๆ นะ ก็แสดงออกได้ส่ำนั้นแหละ มันเอาพิสูจน์มาเป็นก้อนเป็นอันเป็นชิ้นมาเลยบ่ได้นะ แต่ว่า แล้วเฮาสิพ้นจากชาติหน้าโดยบ่อยากเกิดเฮ็ดจั่งใด เฮาก็บอกว่าก็อย่าคิดถึงอดีตติ นั่น บ่คิดถึงอดีตเฮ็ดจั่งใด เฮาก็สอนอยู่ซุมื้อว่าอยู่ในลมหายใจในปัจจุบันนั่นแหละ ทุกคน อดีตกับอนาคตคือสิ่งเดียวกัน อนาคตกับอดีตคือสิ่งเดียวกัน คนเฮาอยากได้อยากดีอยากมีอยากเป็นนั่นนี่ ก็เพราะว่าคิดถึงอดีต คิดถึงความเก่าความหลัง สัญญาอารมณ์ความรู้สึกเก่าๆ อยากเป็นทหาร อยากเป็นตำรวจ อยากเป็นอิหยังก็แล้วแต่นี่ ล้วนแล้วแต่ไปคิดถึงอดีตอันเป็นตัวอย่างนั่นแหละ แม่นบ่ล่ะ คนเฮามันสิมีแบบอย่างเนติ มีแบบอย่างของไผของมันอยู่ในใจไผนั่นแหละ บางคนอยากเป็นครู อยากเป็นทหาร รู้สึกว่ามันเป็นได้เป็นทหาร โอ้ มันเท่ มันรู้สึกว่ายิ่งใหญ่นะ นั่นแหละอดีตที่เจ้าอยากเป็น บัดนี้เอาตัวนั้นน่ะพิสูจน์มาเป็นรูปเป็นร่างให้เบิ่งแหน่ ก็บ่ได้ มันเป็นความรู้สึกนั่น จั่งซั้นแล้ว นั่นแหละ ถ้าว่า ถ้าเฮาบ่คิดถึงอดีต มันก็หลุดพ้นจากอนาคตพร้อมตั๊ว ฉะนั้นพยายามอยู่กับปัจจุบันพวกเฮา แม้แต่ขนาดความโลภของเจ้าของเองแท้ๆ มันก็ยังเอาพิสูจน์ให้ไผเบิ่งบ่ได้ จั่งซั้น สิไปว่าหยังกับสิ่งที่ยังมาบ่ถึง คือมื้ออื่น หรือชาติหน้า เนี่ย หันเข้ามาเบิ่งพวกเฮา เบิ่งอารมณ์ความรู้สึกของเจ้าของเอง วิธีเฮาก็บอกกันอยู่ตลอด นั่นแหละ ถ้าคนเฮามันบ่กังวลในอนาคตของตน มันก็หลุดพ้นจากอดีตนั้นด้วย เพราะว่าอดีตกับอนาคตคือสิ่งเดียวกัน ถ้าเฮาตายในขณะที่เฮาคิดว่าเฮาอยากเป็นนั่น อยากได้นี่ อนาคตก็เป็นไปตามอารมณ์ความโลภ ความโกรธ ความหลงเจ้าของเองนั่นแหละ นะ ผู้ใดอยากพ้นจากทั้งอดีตทั้งอนาคตได้ พยายามอยู่ในปัจจุบัน คือลมหายใจ อยู่ตรงนี้แหละ เล่นอยู่กับมันนั่นแหละ เฮ็ดการเฮ็ดงานอยู่จั่งใดก็ช่างเถอะ เล่นอยู่กับลมหายใจเจ้าของ เฮ็ดฝึกหัดไปเบิดทุกอย่างตั๊ว เฮารู้จักวิธีแล้ว รู้ลมเข้า รู้ลมออก มีอุณาโลมเกิดขึ้น หรืออาการปีติ นิ่มนวล นิ่มนวลอยู่กลางหน้าผาก แย้มปากจักหน่อย สูดลมเข้าลึกๆ เบิ่งกันนะ มันเป็นจั่งใด เฮ็ดลมเข้า ยาวมั่ง กั้นไว้มั่ง ยาวกั้นไว้มั่ง เล่นอยู่เท่านี้หนึ่ง นั่นแหละ ปัจจุบัน เฮ็ดอยู่หั่นแหละ ทดสอบทดลองเบิ่งนะ จึงว่าหลักการปฏิบัติให้พ้นจากอดีตและอนาคตนะ ก็คือปัจจุบันคือลมหายใจนี่เอง อยู่ในกาย แต่เฮาอยู่ในกายคือเฮาก็อาศัยลมหายใจนั่นแหละ เป็นกายในกายอันหนึ่ง เฮาก็หายใจเข้ายาวลองเบิ่ง สั้นลองเบิ่ง กั้นลองเบิ่ง เฮ็ดเล่นอยู่เฉพาะเจ้าของนะ กั้นลองเบิ่ง ยาวลองเบิ่ง สั้นลองเบิ่ง เบิ่งดู ความรู้สึกมันสิเป็นแบบใด นั่นมันก็เป็นเวทนาเอง เห็นบ่ กายเวทนาจิต จิตก็เป็นผู้คิดผู้นึกอยู่หั่นแหละ มันคลุมทั้งเบิดนั่นล่ะ คำว่าจิต ทุกอย่างมันเกิดจากจิต ทั้งความปรุงแต่งและบ่ปรุงแต่งก็จิตนั่นแหละ เป็นผู้ภาวะก่อน เป็นผู้นำก่อน เห็นบ่ ใจเป็นใหญ่ ใจเป็นประธานอยู่แล้ว จิตนั่นแหละ เล่นอยู่ในเจ้าของ เล่นอยู่ในความรู้สึก เล่นอยู่ในกายเจ้าของนี่แหม มันก็อยู่ เฮ็ดไปแล้วนี่ แล้วก็ย่างกั้นลม ย่างทำลมหายใจยาวๆ มั่ง ย่างเฮ็ดลมสั้นๆ มั่ง เฮ็ดฟึดฟัดฟึดฟัดมั่ง ก็ทดสอบทดลองในตนเองก็ นั่นแหละ จั่งว่า แล้วเฮาสิเห็นความรู้สึกทางกาย ทางกายเป็นแบบนี้ เนี่ย กาย เวทนา ในความรู้สึกทางกาย ความรู้สึกทางกาย ถ้าคือว่าเฮาแย้มปากขึ้น สูดลมหายใจเข้าลึก ความรู้สึกทางกายเย็นลึกเข้าไปกลางหน้าผาก ในกระดานหน้าผาก บางทีก็เย็นขึ้นไปกะโหลกหัวศีรษะเฮาเอง เฮ็ดเล่นไปเฮ็ดเล่นมาเว้ย เดี๋ยวก็วูบลงมา มีความรู้สึกว่าเย็นในระหว่างท่ามกลางก้อนสมองเป็นก้อนเป็นก้อน บ่แม่นว่ามานั่งเฮ็ดอยู่อันเดียวดอก อันใดก็ได้อย่าหนีจากกาย ที่เฮ็ดแบบนี้ โอ้ ความรู้สึกนี่ลงไปสู่กลางหน้าอกมั่ง ความรู้สึกนี่ เฮาสามารถบังคับความรู้สึกนี่ไหลไปตามแข้งตามขา ตามร่างกายต่างๆ ในส่วนต่างๆ ในจุดต่างๆ ได้มั่ง แน่ เฮ็ดเล่นอยู่พอส่ำนี้ เล่นแต่อยู่ในกายเจ้าของ รู้อยู่ในกายเจ้าของ เนี่ย เวทนาคือความรู้สึกทางกาย เฮาก็รู้จักว่านิ่มๆ นวลๆ แบบนี้ หน้าตึงๆ แบบนี้ หน้าชาๆ แบบนี้ มีไฮไตแบบนี้ เปรียบเทียบ โยกแบบนี้ สั่นซ้ายแบบนี้ เห็นแสงสว่างปุ๊บๆ ปั๊บๆ ได้ยินเสียงแบบนั้นแบบนี้ เล่นอยู่ในนี่ มันก็สิเห็นเวทนาในเวทนาตั๊วบัดนี้ เวทนากายเป็นแบบนี้ คือเย็นในระหว่างกลางหน้าผาก มันเย็นลึกเข้าไปถึงหัว หรือว่านิ่มๆ นวลๆ นุบนาบ นุบนาบอยู่ เป็นนวบนาบ นวบนาบอยู่กลางหัวเฮามั่งจั่งซี้ บางทีก็เย็นเข้าไปในกลางสมอง เย็นลึก เหมือนเย็นตรงกระดานหน้าผาก สิ โอ้ นี่เวทนา เห็นบ่ เวทนาในคือหยัง มันเกิด มันก็เข้าไปเห็นตัวพอใจกับไม่พอใจของตัวกัน มันก็เข้าไปเห็นของตัว จิตมันคุมอยู่แล้วเนี่ย จิตมันคุมอยู่แล้วเด้อ มันสิแยก มันสิแยก มันแยกแยะในความผิดความถูก ความพอใจบ่พอใจ มันสิแยก แล้วมันก็ค่อยพิจารณาไปของมัน นั่นแหละ กายเวทนาจิตธรรม ถ้าเฮาเข้ามาในกายแล้ว เวทนาจิตธรรมอยู่นำกันเลย เป็นก้อนเดียวกัน เป็นหนึ่งเดียวกัน เพียงแต่ว่าเพิ่นสอนแยกแยะ ให้ความละเอียดซื่อๆ ให้ความพยายามทำความเข้าใจช้าๆ ก็เลยค่อยๆ เว้าแบบนี้ นั่นแหละ เฮาคิดเบิ่ง เวลาใดที่เฮาคิดถึงอดีต ปีที่แล้วก็จั่ง เหมือนกับว่ามันโมโหเด้ สมมุติว่ามันคิดถึงคนที่เป็นตาซัง คนที่เฮาฝังใจไว้ เรื่องที่ผิดใจรุนแรงเด้ ที่มันจำฝังใจ เข้าใจ ผิดใจรุนแรงกับถูกใจรุนแรง มีสองอย่าง นี่พอใจอย่างรุนแรง กับไม่พอใจอย่างรุนแรง ตัวนี้มันสิจำ เห็นบ่ มันสิฝังไว้ในความรู้สึก บุคคลที่เคยตบตีกัน หรือเฮ็ดให้เจ้าของเจ็บปวดอย่างรุนแรง คือไม่พอใจอย่างรุนแรง เวลาเฮาคิดถึง อารมณ์ความเฮาสิขึ้นบึ้อๆ ขึ้นมาทันทีเลย ขนาดมันผ่านไปแล้วเป็นปี 2 ปี 3 ปี 10 ปีก็ช่าง นั่นแหละ ถึงบอกว่าเฮ็ดจั่งใดเฮาสิละอดีตได้ ถ้าเฮาละอดีตได้ ละสัญญาได้ อนาคตก็บ่เกิด ภพชาติก็บ่เกิดเด้ เพราะว่าเฮาส่วนมากอยู่กับอดีต อยู่กับอดีต อนาคตจึงเกิด นั่นแหละ เพิ่นเรียกว่า อดีต อนาคต แล้วเพิ่นคือเว้าปัจจุบันทีหลัง เพราะคนส่วนมากเอาแต่ของเก่าๆ แล้วมาเทียบ อยากได้นั่น คือผู้นั้น ผู้นั้น ผู้นั้น แบบนั้น แบบนั้น อยากได้นั่น อยากได้นี่ อยากเป็นนั่น เป็นนี่ ก็คือผู้นั้น ผู้นั้น ผู้นั้น นั่น นั่น เห็นบ่ล่ะ อยากได้ อยากดี อยากมี อยากเป็น คือผู้นั้น คือผู้นี้ แบบนั้น แบบนี้ อดีตสัญญาเบิด นั่นแหละ เพราะว่าเฮาไปคิดถึงแต่สิ่งนี้ อนาคตมันเลยเกิด ก็เลยเป็นภพ เลยเป็นชาติ ภพคืออารมณ์ความรู้สึกนั่นแหละ ตัวตนที่แท้จริงที่ตัวเองอยากได้และอยากเป็น จักบ่ล่ะ ตราบใดที่เฮาละอดีตได้ ไม่คิดถึงอดีต อนาคตเกิดบ่ได้เด้ รู้อยู่กับลมหายใจ จึงบอกว่าให้ทุกคนเล่นอยู่กับลมหายใจนั่นแหละ เฮ็ดลมเข้ายาวมั่ง ทดสอบทดลองอยู่ผู้เดียวแหม ยาวมั่ง มันเป็นแบบนี้เว้ย ความรู้สึกทางกายนะ มันก็เห็นเวทนาเอง จิตมันก็แยกแยะในความพอใจบ่พอใจผิดถูกเองดอก นั่นแหละคำว่าธรรมคือสิ่งทั้งหลายทั้งปวงที่มันผ่านภพเข้ามาในตา หู จมูก ลิ้น กายเฮา ก็คือความรู้สึกนั่นเอง นั่นแหละ ความรู้สึกก็มีสองล่ะ ที่คนทั้งหลายที่เป็นอยู่แล้ว พอใจกับไม่พอใจ นี่ธรรม คำว่าธรรมก็คือความจริง ของจริงทั้งหลายทั้งปวงที่ผ่านภพเข้ามา แต่ว่าเฮาสิเข้ามายึดมั่นถือมั่น ความยึดมั่นถือมั่นนั่นน่ะคืออารมณ์พอใจกับไม่พอใจสองอย่าง ส่วนอุเบกขานั่นมันยากยาก ถึงสิอธิบายบ่ได้ ถ้าอุเบกขาจริงๆ ก็ แต่ว่าอุเบกขาเวทนาเนี่ยพอเข้าใจอยู่ ถ้าเฮาบ่คิดนึกอย่างอื่น เฮาเอาความรู้สึกในกาย อุเบกขาเวทนามาแสดงทั้งความรู้สึกทางกายได้ แต่ว่าอุเบกขาโตทางในมันน่ะ โตปล่อยโตวางจริงมันอธิบายบ่ได้ดอก โล่งว่าง แม้นหยังสิมากระทบกระทั่งก็ซ่าง มันสิบ่คิดนึกเปรียบเทียบในอดีต เข้าใจบ่ล่ะ เปรียบเทียบ มันบ่มีเปรียบ มันบ่มีเทียบแล้ว กระทบกระทั่งกระแทกกันหยังจั่งซี้ปุ๊บนี่ มันบ่คิดนึกปรุงแต่งต่อ แต่ว่ามันรู้ รู้ว่าเขาด่า รู้ว่าเขาย้องเด้ รู้ว่าอันนั้น อันนั้น อันนั้น แต่ว่าอารมณ์มันเกิดบ่ได้ นี่คือปัจจุบันขณะ เป็นอกาลิโก อกาลิโกแปลว่าไม่คิดถึงอดีต เมื่อไม่คิดถึงอดีต อนาคตก็เป็นไปไม่ได้ คือบ่เกิด ภพย่อมเกิดขึ้นไม่ได้ เพราะอารมณ์เกิดไม่ได้ นี่ อารมณ์กับภพคือกัน อารมณ์ความรู้สึกที่พอใจหรือไม่พอใจ คือสิ่งเดียวกันเด้อ จั่งว่าพยายามอยู่กับปัจจุบัน ปัจจุบันคือลมเข้าลมออก อยู่ในความรู้สึกแห่งกาย มันก็ไหลลึกเข้าใจ จิตในจิต แต่ตัวมันคุมทั้งเบิดนี่แหละ คำว่าจิตก็ดี มันคุมลม มันคุมความรู้สึก คือมันเห็นนั่นแหละ มันคุม มันเห็น มันหลอก มันรู้ มันอยู่นำกันนั่นแหละ แล้วก็สิ่งทั้งหลายทั้งปวงที่กระทบกระทั่งเข้ามา นั่นแหละ จั่งว่าแต่ละคน พยายามเอาชนะตัวเองให้ได้เถอะ คำว่าตัวเอง คำว่ากู คำว่าอารมณ์ นั่นแหละตัวตนที่แท้จริงคืออารมณ์ความรู้สึกนั่นแหละ บ่จำเป็นต้องไปหาต่อสู้กับไผดอก ต่อสู้กับความคิดเจ้าของเลย ความคิด สัญญา อารมณ์ ความรู้สึก พอใจ ไม่พอใจ ต่อสู้กับตัวนี้ การที่เฮาไปเอาชนะกันทางความเห็น มันบ่ได้เป็นความชนะเด้ มันเป็นความแพ้ แพ้ เย่อหยิ่งว่ากูรู้ เห็นบ่ เป็นความกูว่าบ่ แม่นความกูบ่บาดนี่ เนี่ย แต่มันชนะแม่นบ่ล่ะ ถ้าแพ้เด้ เก็บไปคิด มา กูสิแก้จั่งใดเด้บัด นั่น จั่งซั้นเด้ นั่นล่ะ เพราะว่ามันถือเอาความแพ้ความชนะซึ่งกันและกัน เฮาบ่สู้กับไผเด้ เฮาสู้กับเฮาเองนั่นแหละ แต่ว่าการเว้าการด่าจั่งซี้ เป็นธรรมดา ผู้แนะนำมันต้องว่า เข้าใจบ่ล่ะ ถ้าบ่ว่าจั่งซั้น มันบ่เข้าใจ มันบ่ฟัง บ่แม่นด่าเพื่อเอาชนะ หรือให้ผู้อื่นแพ้เด้ บ่แม่นแบบนั้น เพื่อให้เห็น เห็นหยัง เห็นความจริงของความยึดมั่นถือมั่นของเจ้าของเอง ของผู้นั้นแหละ แหละจึงบอกว่า แม่นเฮาสิไปอยู่ไสก็ซ่าง การปฏิบัติทั้งหมดรวมลงที่จิตของเฮาเอง ทุกอย่างเกิดจากจิต เกิดกับจิตพาเกิด บ่เกิดกับจิตคือเก่า แหละ ว่าหาในตัวเองนี่แหละ บ่ต้องไปหาเอาชนะกับไผดอก บ่จำเป็นต้องไปชนะทางทฤษฎีก็ช่าง ทางการกระทำ ว่า กูสิสร้างแข่งมึง กูสิให้ชนะมึงนี่ก็บ่แม่นนะ แล้วจั่งว่าหลายๆ อย่างที่พวกเฮาแล้ว ละมันโลดหลายๆ อย่าง อย่างว่ามานี่ หันเข้ามาอยู่กับลมโลด เล่นกับลมสั้น เล่นกับลมยาวมา ทดสอบทดลองในตัวเอง มันสิไปไส กายเวทนาจิตธรรม มันก็อยู่ในตัวของเฮาเองเด้ มันบ่ไปไสเด้ บ่ต้องไปหาอย่างอื่นดอก ไผสิรู้นั่นเห็นนี่ช่างเขา พวกรู้พวกเห็นหลายๆ น่ะ วางยากคือสิตายนี่ ธรรมดาบ่ รู้เห็นก็ล้วนแต่เป็นจิตตสังขาร มันปรุงขึ้นมา สิเปรียบเทียบอิหยังกับสิ่งที่นำออกมาให้ผู้อื่นเห็นนำบ่ได้ แต่เว้าเฮาก็ว่าเฮาก็เห็นอยู่ ทุกมื้อเป็นประจำ เป็นปกติ เป็นธรรมดา คือเฮาเห็นคนเดี๋ยวนี้แหละ เฮาเห็นคนเดี๋ยวนี้ก็คือกัน แต่ว่าเฮาก็ยังว่ามันบ่จริงจักอย่างเลยเด้นี่ นี่แหม เทียบเบิ่งจั่งซี้โลด เนี่ย คนเฮาเห็นกันอยู่เดี๋ยวนี้ ผู้ฟังอยู่ทางบ้านเห็นหลวงพ่อเดี๋ยวนี้ก็บ่จริงเด้นี่ เนี่ย ถ้าเฮาถืออยู่หม่องนี้มันสิไปหม่องใด เห็น คำว่าเห็นบ่แม่นถือแบบหนัก ถ้าเฮาเห็นว่าซั่น บ่จริง เนี่ย มันสิไปไสวะ นั่นแหละ จั่งว่าบ่ต้องไปสนใจในหูทิพย์ตาทิพย์ มันเป็นเรื่องหลอกลวงตัวเองนั่นแหละ สังเกตอารมณ์เจ้าของโลด สิ้นอารมณ์ เบิดอารมณ์ไปแล้ว หมายถึงความรู้สึกพอใจและบ่พอใจบ่มีแล้วนั่นนะ ที่เพิ่นเว้า เพิ่นเว้าอุปมา อุปไมย อุปโลกน์ ยกขึ้นมาเพื่อเป็นคติตัวอย่าง เพื่อให้วาง เพื่อให้คลายความสงสัยซื่อๆ เด้ จั่งเว้าเรื่องสวรรค์เฮาก็เว้า พรหมโลกเฮาก็เว้า อรูปเฮาก็เว้า นรกเฮาก็เว้า แต่ว่าแค่อุปโลกน์ขึ้นมา เปรียบเทียบซื่อๆ เปรียบเทียบ มันนำมาให้ผู้ใดเบิ่งได้บ่ แม้ตั้งแต่อนาคตในพรุ่งนี้ของผู้นั้น มันก็ยังนำมาให้เฮาเห็นบ่ได้นะ เอาเรื่องของเจ้าของแท้ๆ เจ้าของยังบ่ได้รู้นั่น ในอนาคตเจ้าของ จักบ่ล่ะ เห็นบ่ล่ะ คือว่าไป ขนาดว่าวางแผนไว้ว่ามื้ออื่นกูไปจั่งซี้ ฮอดมื้ออื่นแล้วมันยังบ่ไปก็มี เนาะ ก็บ่เป็นแบบนั้นแบบนั้นก็มีนะ และบอกว่าพยายามอยู่กับปัจจุบันโลด นี่เฮาหมายเอาความสิดับสัญญาอย่างเดียว เมื่อเฮาบ่คิดถึงอดีต เอิ้นว่าสัญญา เวทนาคือความรู้สึกในความพอใจและบ่พอใจเกิดบ่ได้ นิโรธะแปลว่าดับ ดับเย็น ในขณะใดก็ช่างที่เฮามีความว่างๆ อยู่ ว่างบ่แม่นว่างจากการคิดว่าว่าง บ่แม่นทฤษฎีว่าเป็นจั่งซี้แล้วว่างเด้ มันสิ เจ้าของผู้นั้นสิเข้าไปรู้เองดอก ว่างแบบใด นั่นแหละ นิพพิทะ นิพพานชั่วขณะ มันต้องมีเนกขัม แต่ว่าบาลีบ่เข้าใจละ วิเนกขัมมะพนะนิพพิทะนี่ นิพพานชั่วขณะ มีกันทุกคน แต่ทุกคนบ่เข้าใจมันซื่อๆ นั่นแหละ เป็นจั่งซั้น แต่ว่าทุกคนอยู่เถอะ อยู่ในลมหายใจเข้า ลมหายใจออกนี่ มันตัดอดีตของมันบ่ บ่คิดถึงสัญญาล่ะ เบิ่งว่าคิดถึงสัญญาแล้ว เวทนาพอใจกับบ่พอใจเกิดบ่ได้ เห็นบ่ นิโรธะดับ ตัวนี้สิเอาออกมาเว้าบ่ได้ อันพอใจนี่เว้าได้ ไม่พอใจเว้าได้ สูนเว้าได้ โมโหเว้าได้ เป็นความรู้สึกที่ถอดออกมาให้ เป็นแต่ว่าก็บ่แม่นว่าเอามาพิสูจน์เป็นรูปร่างเด้ เบิ่งโลดเวลาเฮาสูนเอง ผู้อื่นสิเห็นเฮาจั่งซั้นจั่งซี้ ตัวเฮาบ่เห็นเฮาเด้ เวลาเฮาโมโห มันเอิ้นว่าหลง เฮาเน้นดับสัญญาอย่างเดียว จักว่าล่ะ ดับสัญญาด้วยรู้ลมหายใจเข้าออกในปัจจุบันขณะ คำว่าอกาลิโก คือบ่คิดถึงอดีตอนาคตเด้ อดีตต้องมาก่อนอนาคตอยู่แล้ว เพิ่นเลยเอิ้นอดีตมั่ง อนาคตมั่ง นั่นแหละ เพราะว่าเฮาไปคิดถึงอนาคตมันจึงเกิดได้ ความอยากได้ อยากดี อยากมี อยากเป็น คือผู้นั้น เห็นบ่ล่ะ อยากได้แบบคือผู้นั้น อยากดีคือผู้นั้น อยากเป็นคือผู้นั้น นั่น เป็นได้ล่ะ อยากได้แบบนั้น อยากได้แบบนี้ อยากได้ ถ้าได้อันนี้แล้วคือสิดีนะ อยากได้ อยากดี อยากมี อยากเป็น เฮาคิดถึงอดีตเบิดเด้ สัญญา ฉะนั้นละสัญญา ถ้าดูในลมหายใจเนียนแน่นิ่งโดยบ่มีสิ่งใดคิด เป็นอกาลิโก แปลว่าไม่มีกาล ไม่มีเวลา ไม่มีกาลคือไม่คิดถึงอดีตกาล บ่มีอนาคตพร้อม จักว่าล่ะ อดีตกาลก็บ่มี อนาคตกาลก็บ่มี แล้วจั่งว่าอยู่กับลมเถอะ ผู้ใดสิเป็นหยังก็ช่างเถอะ ตายเบิด บ่มีอิหยังจีรังยั่งยืน บ่มีเลย ไผสิได้หยังมาก็ช่างเถอะ แตกดับเบิด เสื่อมสูญสลายเบิด เท่านี้นึงไง แล้วโตเฮาเองก็ต้องตายอยู่แล้ว เป็นหยังเฮาคือบ่ตายจากสิ่งทั้งหลายทั้งปวง อันเป็นความยึดมั่นถือมั่นในความอยากได้อยากดีอยากมีอยากเป็น ตายจากด้วยการไม่เข้าไปคิดถึง อยู่แบบคนไร้กาลเวลา บ่มีอดีต บ่มีอนาคตนะ ปัจจุบันก็ยังบ่มี แต่สิเว้าแบบไร้กาลเวลาล่ะ มันก็อยู่ของมันไปจั่งซั้นซื่อๆ นำแต่ความสมมุติมาเว้าให้เกิดความเข้าใจกันซื่อๆ เด้ นั่นแหละ พยายามเล่นอยู่กับตัวเองเถอะ ฝึกเล่นอยู่ตัวเองนั่นน่ะ เดินหายใจยาวๆ มั่ง เดินหายใจสั้นๆ มั่ง เบิ่งความรู้สึกในกายเจ้าของมั่ง มันสิไปไสเดี๋ยวนี้ นั่นแหละ มันยังเห็นกายก็ยังบ่นั่นบ่นี่ไปแล้ว ตั้งแต่ความคิดเจ้าของก็ยังบ่เที่ยงแท้เนาะ สิไปว่าหยังกับแนวอื่นนะ ขนาดของเจ้าของที่ว่าสิควบคุมได้อยู่แท้ๆ เลย แม่นบ่ล่ะ สิไปควบคุมหยังกับผู้อื่นนั่น จั่งว่าทุกคนนำสิ่งเหล่านี้แหละไปปฏิบัติตัวเองนะ แต่อยากพ้นเด้ คนเฮามันบ่ได้พ้นทุกข์เพราะว่าความมี ความได้ ความดี ความเป็นดอก มันมีแต่ทุกข์เก่าๆ นั่นแหละ บ่สู้กับไผก็บ่ชนะดอก ถ้าบ่สู้กับใจตัวเอง ถ้าชนะตนเองแล้ว ชนะกิเลสตัณหา ชนะอารมณ์ตนเองแล้ว บ่มีความแพ้ แล้วก็บ่มีความชนะ บ่มีกาล บ่มีเวลา ว่างอย่างยิ่งเลย เว้าจั่งใดไปก็บ่ถืกนะ ถ้าผู้นั้นเข้าถึงแล้ว มันก็ได้แต่อุปโลกน์ อุปมา อุปไมย เทียบนี่ ให้พอได้มีแนวทางซื่อๆ เด้ ฝึกหัดเล่นอยู่กับตัวเองนั่นแหละ อย่าไปสนไผ มีแนวเฮ็ดก็เฮ็ดไป บ่มีแนวเฮ็ดก็เฮ็ดเจ้าของนี่แหละ เดินจงกรมจับลมหายใจ จักบ่ล่ะ เฮาบ่ได้ให้เดินจับขาหรอก เดินจงกรมจับลมหายใจ นั่งจับลมหายใจ ยืนจับลมหายใจ อยู่จั่งซั้น มันพัฒนาของมันเองดอกนา เดี๋ยวก็ขึ้นสู่ความรู้สึกมั่ง นั่นแหละ ถ้าให้เฮาสังเกตความคิดเจ้าของอยู่กับในกายของเจ้าของเอง มันเกิดบ่ได้ดอกตอนนั้น มันเกิดบ่ได้ อ่ะ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถี ภะวันตุเต.